鳳哥，最近你個賀事好火喎！多謝大家嘅喜愛啦，我都覺得大家嘅創意係非常之好嘅，我係非常之中意大家揾我嘅歌，究竟有啲咩同大家生活上邊咧係有匹配嘅，即管揾，揾完之後 at 翻我，創意係應該要不斷喺生活中裏邊去發掘嘅，咁我寫歌都係咁嘅。上一次離開演唱會在深圳咧，係2018年，有成5年。希望下一次不需要再5年後啦。希望下年就再翻嚟啦。下年即係下個月喎。叫中年就未了，太清楚。超正喎！有一個藝業我哋啊，頂流。哇 ，Raymond 成日著短褲走光，俾朋友 fans 整。我是從東莞過來的，廣州從福田過來的，深圳在寶安那邊。從初中開始吧，都有十幾年了，大概有6-7年了吧。初三喜歡他的歌，高中的時候大概5-6年前吧。希望他越來越好，祝他越來越好吧。希望博豪越來越好。我们可以一直默默支持他，好吧？终于翻到嚟深圳啦！有5年嘅时间冇喺深圳开 show， 今站系第8站，第11场，亦都系2023年嘅最后一站，非常之开心，亦都出尽晒所有嘅力量放喺呢场嗰度。我行啦 ，Good show。记住这一天，多么急速都可以放慢过的一天，迈着轻松的脚步逃离。诶，点解？佢有嘅。Happy birthday to you！ 我想换嘅首歌。